কিতা খবর সবর নাতিনসা অকল? হেই তো বেড়া লাগিগেছে রে বো। যে কন্ডিশন দেখিয়ার অখন নানি, পরিস্থিতি যে হিসাবে খারাপ অইছে নানি, খারাপর ফালেদি গেছে। আমরা তো বেশ দিন আর টিকিতাম না, তুমিতাইনও বেশ দিন টিকিতায় না। এর লাগি কইয়ার বালা রাস্তাত চলো রে ভাই বন্ধু অকল, যেতা মাইনষে কাণ্ড কররা, বুঝছো নানি? আমরা তো আম মাইনষে জানইন না বকবর জিনিস কিতা, বুঝছো নানি? এই বস্তুগুলা জানবার লাগি আম মাইনষর কাছে কাছে যাওয়ার দরকার। অখানর লাগি আমি অখান কইতাম চাই যে এই ধরনর ঘটনা অইছে গিয়া, যেমন তুমি আমার, আমি তুমার, আমরা সকলে মিলিয়া যেন আমার বাপ-দাদা 14 গুষ্টিয়ে যেতা ধন সম্পত্তির মাঝে থাকি কিছু শতাংশ জিনিস দিলাইছলা যেন আমরার আল্লার রাস্তাত, যেমন ধরো মসজিদ মাদ্রাসার মাঝে দিলাইছইন, এই মসজিদ মাদ্রাসার দেওয়ার বস্তু যেগুলা, এগুলা আমরার সরকারে চাইতরা নিজর তরফ করিয়া নিতা গিয়া সারা, আর আমরারে চাইতরা মানে সংশোধন করিয়া দিতা, মানে আমরা যাতে এগুলা জিনিস বুঝি। আমরা সব বুঝি রে বাবা, আমরারে বুঝানি লাগতো না। আমরা আইজকে আমার বাবায় যেতুকু আমারে টেকা 500 টেকা দিছইন, যে ও 500 টেকা রে ওয়াহিদ তুই নিয়া খাইলা, তে আমি এই 500 টেকা আমার হক, ইগুর মাঝে আমার মার হক না। আমার মায় দাবি করতে পারতা না আমার কাছে যে এই 500 টেকা অগু তুমি আমারে দেওয়াউ লাগবো। না, ইগু আমারে আল্লার ওয়াস্তে আমার বাবায় দিছইন, আমি ইগু যেছাতা করি। কারণ আমার ফেসলে, আমার নিজস্ব হিসাবে কত আমার ছোট ভাইয়াইন অকল আছইন, আইজকে না খাইয়া ঘরর মাঝে রইতরা, এরারে আমি যুদি দিলাই নিয়া দান করিলাই, তে কুনু তো দাবি দুবি নাই। আমি যে একটা কাম করিয়া মেহনত করিয়া উঠাইমু, অকটার মাঝে আমার মার দাবি আছে। আমার মায় আমারে ফালিছইন কষ্ট করিয়া, এই টেকার মাঝে আমার মার দাবি আছে, আমার মায় খাইতা, বুঝছো না নি? তে আমার বাপে যে একটা দান করছইন, ইগুর মাঝে তো আর দাবি নাই, বুঝছো না নি? এই দান করা বস্তুগুলা চাইতরা নানি আমরার সরকার চাচায়, মানে এগুন জিনিসটা আমরার থাকি নিয়া তাইন তানর মানে বড় বড় বুধবাইরা তো এরার কাছে না দিলাইতা, বুঝছো না নি? আমরা এগুলা জিনিস মানছি না, মানবো না। আমরার চাচারে কইয়ার, সরকার চাচারে কইয়ার, আমরার জিনিসগুলা আমরারে যেলা আছলো অলা জাগাত থইয়া দিলাও। আমরা এগুলা জিনিস ভাঙচুর করতাম আমরা চাই না, কারণ আমরা যে জিনিস দান করিলাই আল্লার নামে, এই জিনিস ঘুরাইয়া আমরা চাই না আমরার প্রতি আউক। কারণ এগুলা বস্তুর মাঝে আমরার হক, যেমন আমরার মাঝে আমরার গরিব মানুষ আছইন নানি, বহুত ধরনর গরিব আছইন যারা আনাথ, মা বাপ নাই, মাদ্রাসা অকল পড়িতা মানে ইয়ো পাইরা না, এরারে মাদ্রাসাত পড়িবার লাগিয়া তারার মাদ্রাসা খুলিয়া দেওয়া অয়, স্কুল কলেজ খুলিয়া দেওয়া অয়, মসজিদ কবরস্থান, এগুলা জিনিসও কাজ করানি অয়, সৌন্দর্য বানানি অয়, বা যারা খাইতে পারে না তারারে দান করা অয়। হেই পয়সা থাকি যে একটা উন্নত অয়, এই পয়সাটা দেওয়া অয়। তে আমরা এগুলার মাঝে কিতার লাগি আমরা লালচ করতাম? আমরা চাচা রিকোয়েস্ট করিয়ার এই বস্তুটা আমরার আমানত থাকতে দেও, আমরার এগুলোর মাঝে আপনে আইবা না। ভিডিওটা শেয়ার করবা, আল্লাহ।